제일 스치는 바람에 제일, 그 노래가 뭐죠? 제이에게 이순희가 부른 노래 뭐 모르시는 분은 없겠죠. 그 노래가 한참 히트를 치고 있었고, 그 다음에 금은 하늘에서 잠자고 추억은 구름 따라 흐르고 친구여, 뭐 친구여 조용필의 그 뭐 교과서에도 실렸다고 그러는데 뭐 참 좋은 노래죠. 그 조용필을 제가 참 매우 좋아하지만 조용필 음악을, 친구여는 사실 그렇게 많이 좋아하지는 않았어요. 저는 좀 사운드 위주로 노래를 듣기 때문에 꿈, 뭐 그 다음에 태양의 눈, 그 다음에 뭐 모나리자, 미지의 세계, 서울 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 뭐 이런 노래들 보면 그 사운드가 참 대단하거든요. 굉장히 세련됐어요. 사운드 위주로 들으니까 친구에는 약간 좀 느리잖아요. 느려서 좀 조금 지루해요. 그래서 그렇게 내가 되게 좋아하는 노래는 아니었는데, 그렇다고 뭐 싫어하지도 않았지만 그 노래가 히트 칠 그런 무렵 저에게는 이런 일이 일어납니다. 지금으로서는 도저히 상상할 수 없는 그런 일이 그 당시에는 있었어요. 젊은 20대, 30대가 들으면 참 옛날, 참 옛날 이야기구나 그렇게 생각할 수 있고, 50대, 60대, 70대 이상 분들은 뭐 맞아 그 시즌에는 그랬지 이렇게 아마 생각할 거예요. 그럼에도 불구하고 그 시즌에 사실 되게 창피했어요. 그 일이. 무슨 일이냐 하면, 제가 그 진주에서 그때 그 당시 학교를 다니고 있었는데, 진주에서 자취를 하지 않고 그 완사라는 도시에서 자취를 했거든요. 그 좀 많이 떨어진 그 버스 타고 한참 가야 되죠. 그 당시에 버스 타고 한 30분 이상 가야 될 거리고, 우리 집에서 이제 완사까지는 8km. 그래서 이제 집에서 다닐 수가 없으니까 버스가 많이 안 다니거든요. 우리는 완전 산골이라. 그래서 완사까지 나오면 이제 버스가 그래도 많으니까 완사에서 자취를 하면서 이제 비포장도로 그 버스를 타고 진주까지 이제 학교를 다니고 그렇게 했는데, 완사의 자취방이 그 당시에 다 그 아궁이에 불 때는 그런 집이었잖아요. 거기 뭐 연탄도 아니고 기름 보일러 이런 거 상상할 수 없는 일이고, 불 때서 그냥 그 온돌방이죠. 근데 이제 겨울이 다가오는데 너무 추운 거예요. 너무 추우니까 그 당시에도 도시에는 다 연탄이 있었겠네요. 연탄이 있었는데 거기는 또 시골이라 아궁이에 이제 불 때는, 근데 자취를 하는데 그 불을 뗄 감이 없잖아요, 일단. 그러니까 이제 제가 집에 와서 주말에 토요일 되면 보통 이제 집에 갔으니까 추워서 도저히 잠을 못 자겠다. 그렇게 부모님한테 말씀을 드렸죠. 추워서 도저히 안 되겠다. 대책을 세워달라. 전기장판, 글쎄요. 그 당시에 그런 것도 하여튼 그것도 안 됐었나 봐요. 뭐 생각도 못 했고. 그래서 이제 아버지께서 대책을 세우신 게, 그 불을 좀 떼라. 뭘과 뗄 겁니까? 뗄감을 좀 가져가라. 장작을 좀 가져가라. 그러면 뭐 경운기에 싣고 가거나, 요즘 사람들은 자식을 위해서 학교 등하교까지 다 태워주잖아요. 좀 너무 과하다고 저는 생각해요. 저는
그러지는 않았습니다. 아이들 학교에 그렇게 태워주고 막 그렇게 안 했어요. 너무 과하다고 생각했습니다. 고생도 할 때는 해야 돼요. 핑계 아니에요. 모든 걸 부모가 자식들한테 다 해줘버리면 아쉬운 게 없다고요. 약간 80%만 해줘라. 약간 아쉬움을 느끼게. 그래야 자식들이 자립심도 생기고 또 고마움도 느낄 줄 알고 늘 1년 365일 학교 다닐 때 부모가 차 태워준다고 생각해 보세요. 등하교를. 물론 아주 어릴 때는 그렇게 해줘야 되지만 초등학교, 중학교 될 때 만약에 그렇게 부모가 해준다고 생각해 보세요. 그 자식은 물론 고맙게 생각하겠지만 고마운 걸 그렇게 못 느낄걸요? 그리고 아쉬운 게 없잖아요. 100%다 그런 건 아니겠지만 부작용도 저는 있다고 생각해요. 역시 자식은 약간 100%다 줄 필요는 없다. 사랑을 80%만 줘라. 저의 인생관입니다. 동의 못 하시는 분도 있겠지만 저는 그렇게 살아왔습니다. 그래서 불을 떼야 된다. 그럼 그 뭐 경기에 실어다 주거나 뭐 트럭에 싣고 가거나 그렇게 또 할 수 있었어요. 그 시절에도 그거는 가능했습니다. 트럭을 대는 건 힘들지만 경운기를 싣고 가거나 그거는 가능했어요. 근데 아버지는 이제 어떻게 말씀하셨느냐 하면 장작을 가져가라. 제가 그때 20대 초반이에요. 장작을 가져가는데 내가 버스 타고 가는데 장작을 어떻게 싣고 갑니까? 제가 반발을 했죠. 장작을 어디다 싣고 갑니까? 그 버스에 그걸 어떻게 싣고 가요? 또 그 당시에는 버스에 사람도 꽉 찼거든요. 하루에 막 한두 번 버스 왔다 갔다 하는데 주말에 전부 다 토요일 날 왔다가 또 일요일 되면 진주로 나가는 그 친구들 사람들이 굉장히 많았거든요. 학생들이. 그러면 버스가 꽉 차, 완전 만원이에요. 한 사람 깨우 탈 정도 그 정도였다고요. 버스가 빨간 버스였거든요. 빨간 시외버스 비포장도로. 그 사람들이 그렇게 많이 탄 그 많은 버스에 장작을 어떻게 싣고 갑니까? 가방 하나도 사실 좀 그 갖고 타기가 부담스러운데 장작을 싣고 가라는 거예요. 그래서 제가 막 반발하고, 그리고 더군다나 제가 그때 20대 21~22살 먹을 때니까 얼마나 예민하고 멋도 부리고 싶은 나이잖아요. 정말 멋을 부리고 싶은 나이거든요. 하얀 이렇게 그 남방 같은 거 입고 깔끔하게 이렇게 오랜만에 저 집에 왔다 가는데 친구들도 만나고 하는데 멋있게 보이려고 다 꾸미고 그렇게 다닐 나이죠. 그런데 장작을 버스에 싣고 가라? 상상할 수 없는 충격적이었다고요. 저로서는. 근데 도저히 내가 막 인상 쓰면서 제가 투정 부릴 정도는 안 됐죠. 아버지가 그렇게 관대하신 분이 아니기 때문에 돌아서서 그냥 막 좀 쩔쩔맸죠. 그 장작을 어떻게 싣고 갑니까? 뭐 이제 이 정도 좀 이야기했겠죠. 인상을 좀 쓰고 그랬겠죠. 아버지가 화가 좀 나셨어요. 그래서 아버지가 하시는 말씀이 이 말 한마디에 제가 꼬리를 내렸죠. 이 말 한마디에 아버지가 뭐라고 그랬었냐면, 아버지가 80대 지금 중후반 됐을 거예요. 만약에 생존해 계신다면. 그 시절에는 다들 어려운 시절이고, 그 시절에는 초등학교도 제대로 졸업 못하신 분들이 너무너무 많았어요. 아버지도 공부를 많이 못하셨죠. 다 그랬으니까. 아버지가 하는 말씀이, 이놈아, 내가 학교 보내준다고 공부시켜준다 그러면 여기서 진주까지 장작을 지게 지고도 내가 가겠다. 나 갈 수 있겠다. 근데 버스에 싣고 가는데 그걸 못해? 막 뭐라 하면서 그렇게 말씀하시더라고요. 자기는 공부도 못했다. 니는 복에 바친 놈 아니냐. 그런 말씀이죠. 아버지 입장에서는 그 말이 돼요. 그 말에 저는 꼬리를 내리고
그 많은 버스에 장작을 싣고 가는데 어떻게 싣고 가냐면 사람이 타는 쪽에는 사람이 겨우 탈 수 있었기 때문에 그 장작을 실을 수가 없고 그 운전기사 쪽에 그 문이 있거든요. 운전기사 타는 문이 있어요. 요즘하고 버스가 좀 달라요. 사람 타는 쪽 말고 운전석에 기사가 탈 수 있는 그 문으로 장작을 싣고 기사한테 부탁을 해가지고 근데 그것도 기사도 또 그걸 실어줘요. 그 시절이 그랬어요. 그걸 싣고 완사까지 갔던 정말 저로서는 창피했던 남들이 그거 보고 얼마나 그 친구들이 보고 되게 창피했거든요. 그래 그런 기억이 납니다. 그게 지금으로서는 상상할 수 없는 일이죠. 근데 이제 그 아버지께서 하신 말씀 그 말씀은 저는 살아가면서 많은 교훈을 남겼죠. 그 인생을 사는 데 있어서 많은 그 참고를 하고 뭐 어떤 점이냐 하면 부모의 시선 부모하고 자식 간에는 보통 한 30년, 30년 정도 이렇게 세대 차이가 나거든요. 근데 부모님 세대의 어떤 그 사고방식, 생각으로 자식들한테 그대로 적용하면 무리가 따른다라는 거. 말이 통하기 힘들다라는 거예요. 그래서 저는 제가 자식을 키울 때 그걸 참고로 참 많이 삼았어요. 그 일을. 왜냐면 내가 지금 나도 딸이 둘이 있는데 얘들을 키우면서 야 이놈아 응? 이놈들아 내가 옛날에 자랄 때는 이렇게 했다. 근데 너는 이것도 못해. 그런 말을 안 하려고 노력을 했습니다. 아마 별로 안 했을 거예요. 자식들이 저도 모르게 했는지는 모르지만 저는 그런 말을 안 하려고 애를 썼습니다. 자식들 기준에 지금 시대에 맞게 옛날 생각을 그걸 나 때는 말이야 그런 거 있잖아요. 그거 안 하려고 저는 20대 때부터 생각을 한 사람이에요. 자식 키우면서 그렇게는 안 했는데 모르겠어요. 혹시 뭐 그런 일이 있었다면 우리 딸들이 이 영상을 보면 얘기해 주시면 좋을 것 같아요. 그거는 아무튼 저는 그런 생각으로 키웠다라는 거예요. 그런 생각으로. 그래서 그 보면 우리 자식들이 자랄 시대에는 풍요로운 시대 아닙니까? 그러면 나는 내 시대에는 운동화 한 켤레 신으면 다 떨어질 때까지 신었거든요. 그런 시대예요. 운동화 나이키 한번 신어보는 게 소원이었어요. 20살 때까지. 근데 우리 자식들 시대는 그게 아니에요. 운동화가 있는데 또 사더라고. 이것도 사고, 그러니까 운동화가 매컬레가 되는 거죠. 그러니까 한 개 갖고 안 된다는 시대가 그런 거예요. 패션으로 여러 개가 있어야 된다는 거예요. 그거 옛날에 나는 한 컬레 갖고 다 떨어질 때까지 신었다. 근데 있는데 뭘 또 사냐? 그런 말 하면 자식들의 좋게 안 받아들이죠. 근데 생각해 보니까 나도 그런 말 했네. 한 방 먹었네, 내가 딸한테. 생각이 나네요. 나도 모르게 그런 말이 나왔네. 그거는 딸이 무슨 후드티를 하나 샀는데 아빠 이거 입으면서 아빠 이거 어때요? 이러더라고. 그래서 너 그런 거 많이 있잖아. 근데 샀어? 이렇게 이야기하니까 그것만 어떻게 계속 입어요? 이러면서 발끈하더라고. 그것만 어떻게 계속 입어요? 이렇게 그렇게 이야기하더라고요. 그래서 그거는 저는 무슨 뜻에서 이야기했냐면 나는 옛날에 옷 하나만 있으면 그걸로가 계속 입었다. 근데 뭐 자꾸 사는 이런 뜻이 아니라니까요. 그게 아니고 후드티는 많이 있는데 왜 또 후드티를 샀냐? 후드 말고 그냥 다른 색깔, 다른게 생긴 옷을 사지. 그런 뜻이었습니다. 예. 이상 마치겠습니다. 너무 길어졌다.